ఎవరైనా కొత్త వాళ్ళు ఈ వీడియో చూస్తుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇసుక మూసుకోవాలి. ఫ్రెండ్, ఇసుక అయితే మోసుకున్నాను. చూడండి, ఇలా ఏంటికి పోసినాను అనేది మీకు అర్థం కాదు, కొద్దిసేపు ఉన్నాక అర్థమవుతుంది. ఏంటంటే ఎవరైనా సెల్ఫ్లు పోసే వాళ్ళకి అర్థం కాదు. వాళ్ళు పోసేది అలాది అచ్చులు, నేను పోసేది అలాది. ఇసుక అయితే అంతా మోసుకున్నాను. సిమెంట్ కలుపుదాము. కలవ అయితే రెడీ. ఇసుక ఏంటికి పోసుకున్నానంటే, కొంతమంది అచ్చులు ప్లాట్ఫారం మీద పోస్తారు, నేను ఇసుక మీద పోస్తాను. చూద్దాం, చూడండి కావాలంటే ఎలా పోస్తాను. ఇసుక అంతా ఇట్లా వేసుకున్నాం కదా, ఇప్పుడు ఇసుక అంతా కరెక్ట్ నిరుపుకుందాం. ఇసుక అంతా ఇట్లా తాకితో నిరుపుకోవాలి. ఫ్రెండ్, ఇసుకంతా నెరపేసి ఓ దూరే మీకు చూపిస్తాను. ఇసుకంతా నెరుపుకున్నాను చూడండి. ఫ్రెండ్స్, మీకు డౌట్ రావచ్చు, ఇసుకంతా నెరుపుకున్నాడు నెక్స్ట్ ఏం చేస్తాడని. నేను ఇసుక మీద పోసేది అచ్చులు. కొంతమంది ఇంకా ఆ వీడియో సెల్ఫ్లు పోసే వాళ్ళు చూస్తా అంటే వాళ్ళకి అర్థం కాక చూస్తుంటారు, అందుకోసం వాళ్ళ కోసం చెప్తున్నాను. మీరు ప్లాట్ఫారం మీద వేస్తారు, నేను ఇసుక మీద వస్తాను. ఇప్పుడు ఇసుక అంతా నెరుపుకున్నాను కదా, నెక్స్ట్ ఎలా చేస్తాను చూడాలి. ఇప్పుడు వచ్చేసి మనం ప్లాట్ఫారం ఎట్లా ఇంకుకుంటాం కట్టితో, అట్లాగే ఈ ఇసుక ఒక లెవెల్కి ఇంకుకుందాం. కట్టికి ఇట్లా గీకోవాలా, అంతా ఇసుకంతా డబల్గా కట్టికి గీకోవాలి. నీట్గా చూడండి, నీట్గా కట్టికి గీకోవాలి ఇసుకంతా డబల్గా. ఇప్పుడు వచ్చి న్యూస్ పేపర్లు పడతాం. న్యూస్ పేపర్లు అన్నీ పట్టేసినాము. ఇంకా జాగ్రత్త దీని మీద కూర్చోబెట్టాలా. జాలరీ అంతా పట్టేసినాం ఫ్రెండ్.
జాగ్రత్తగా పనిచేసినాను. రెండు కడ్డీలు అన్నాయి కదా, ఇప్పుడు కడ్డీ వేసి ఇట్లా లెంత్ ఉంటుంది కడ్డీ వేసి లెంత్ ఉంటే గ్యాస్ కట్టేసి దీన్ని కూడా వేస్తాను. ఈ గ్యాస్ కట్టాలి మనకి సింక్ వస్తుంది, మనకి కడ్డీ అడ్డం ఉండదు. అందులో ఫ్రెండ్ వేస్ట్ పీసులు చెప్పాను కదా, ఇవన్నీ సక్కగా చేసినాను. ఇది వాడేది ఎట్లా అంటే చూపిస్తాను. ఇప్పుడు ఈ వేస్ట్ పీసులు ఇట్లా మధ్యలో వేయచ్చు. మనం పారేయకుండా మధ్యలో వేసేయచ్చు. మధ్యలో వేస్తే ఈ అచ్చులకి గ్రిప్ వస్తాయి. వేస్ట్ పీసులు ఇవి. ఈ కట్టికి చక్కగా పెట్టుకోవాలా, జాగ్రత్తగా కూడా లెవెల్గా పెట్టుకొని దాని తర్వాత కట్టి ఆన్ చేసుకొని ఎవడైనా జాగ్రత్త ఎంత లేకపోతే మనం కలవ తీసుకొని సిమెంట్ కలిపిన సిమెంట్ తీసుకొని దాని మీద ఒత్తి చేయాలి. ఇట్లా లేసి కదా, ఇట్లా అదిమేసి ఇట్లా కిందికి అదిమేసుకొని అంతా ఒళ్ళు వేసేసి సెట్ చేసి చూపిస్తాను. ఫ్రెండ్ అంతా ఉండే లెవెల్ చేసుకున్నాను. లెవెల్ చేసుకొని అన్నీ సిమెంట్తో లెవెల్ చేసుకున్నాను. ఇప్పుడు అచ్చులు పోతాం. అచ్చులు ఎక్కలాగా సిమెంట్ వేసుకొని అచ్చులు ఎక్కేద్దాం. బస్సు రెండు పక్కల కట్టి పెట్టుకోవాలి, ఆ పక్క ఈ పక్క. దాని తర్వాత మనం ఎదుర్కోవాలి ఇట్లా. ఫ్రెండ్ అంతా ఇసుక మీదే చూడండి అచ్చు అంతా ఇగ్గేసినాను. ఇంకా సిమెంట్ పొడి పోసేసి అని సగం మీద పోతుంది. చేసినాక ఒత్తిడి చూపిస్తాను. ఇంకా వండుతో దిక్కేసాను. ఇప్పుడు వచ్చేసి మోర్ తిక్కల్లా సేమ్ ప్లాట్ఫామ్ మీద ఎట్లా ఎక్కుతారో అట్లే మోర్ కూడా తిక్కేది కూడా. ఏమంటే అచ్చులు పోసేసి వాళ్ళు అన్నీ పోసేసినాక ప్లాట్ఫామ్ మీద మళ్ళీ లాస్ట్లో తిక్కుతారు మోట్లు. కానీ నేను ఇసుక మీద వేస్తానే మోటు కూడా రెడీ చేసేస్తా. మోటు తిక్కేద్దాం. సిమెంట్ ఇట్లా పట్టించేసి మోటు తిక్కేద్దాం. సేమ్ ప్లాట్ఫామ్ మీద ఎట్లా తిక్కుతాము మోటార్ సేమ్ చూడండి. ప్లాట్ఫామ్ మీద అయితే ఆరల్లా మళ్ళీ వచ్చి తిక్కల్లా అని లేకుండా ఇసుక మీద వేసేస్తే అప్పుడప్పుడు ప్లేట్ పోస్తానే అట్లే మోటు కూడా వెంటనే తిక్కేయచ్చు. ఫ్రెండ్ మోట అంతా నీట్గా తిక్కేసాను చూడండి. మొత్తం అంతా అయిపోయింది. ఇసుక మీదే తయారైపోయింది అచ్చు. ఈ పక్క కూడా తయారైపోయింది చూడండి. ఇప్పుడు రెండు పక్కలు వేసినాను. లేసు వచ్చేసి మిగతాది ఆడపోస్తాను.
అనేది డౌట్ మీకు ఉండొచ్చు. దీని మీదే పోస్తాను, ఈ అచ్చు మీదే ఇంకో అచ్చు పోస్తాను, అది కూడా చూపిస్తాను ఎలా పోస్తాను అనేది. సేమ్ దీని మీద పట్టుకొని జాగ్రత్త వేసుకొని సేమ్ ఇది ఎట్లా పోసినాము సేమ్ దీని మీద ఎట్లా పోసేది. మన ఓపికతో సాయంత్రం ఏమైంది నేను ఎన్ని పోసినాను అయితే సాయంత్రం మొత్తం అన్ని పోసినాను చూపిస్తాను. ఈరోజు ఎన్ని అచ్చులు పోసినాను ఈరోజు అచ్చు కింద అచ్చే పోస్తాను. పరిస్థితి జాగ్రత్త వేసి కలవ వేసి రెండు అచ్చులు వచ్చినాను, కింద ఒకటి పైన ఒకటి. ఈ పక్క రెండు పోసినాను. అచ్చు మీద మళ్ళీ ఇంకో అచ్చు. ఇంకా టైం లేదు కాబట్టి ఇంకా పోయలే, నా ఓపికతో ఇంకా పోయచ్చు. జంపు పోసినాను కాబట్టి టైం అయిపోయింది. ఈ వీడియో నచ్చింటే లైక్ కొట్టండి. అలాగే ఎవరైనా కొత్త వాళ్ళు ఈ వీడియో చూస్తుంటే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న గంట సింబల్ని యాక్టివేట్ చేసుకోండి. నేను ఏ వీడియో పెట్టినా మీకు నోటిఫికేషన్గా వెంటనే వస్తాయి. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్.